ដើម្បីគ្រប់គ្រងសាលសវនាការក្នុងថ្ងៃសវនាការនេះបទបញ្ជាផ្ទៃក្នុងគ្រប់គ្រងសាលសវនាការក្នុងថ្ងៃសវនាការដើម្បីរក្សាបាននៅសណ្ដាប់ធ្នាប់របៀបរៀបរយសន្តិសុខនិងដំណើរការល្អក្នុងពេលសវនាការប្រធានអង្គវិទ្យាលាការកម្ពុជាសូមអាននៅបទបញ្ជាផ្ទៃក្នុងគ្រប់គ្រងសាលសវនាការក្នុងអំឡុងពេលសវនាការលើបណ្ដឹងសារទុកក្នុងសំណុំរឿងស៊ុនស៊ុនពីវគ្គ1ដូចខាងក្រោម1អ្នកដែលមានបំណងចូលរួមក្នុងសាលសវនាការទាំងអស់
4ហាមយកម៉ាស៊ីនថតរូបភាពម៉ាស៊ីនថតវីដេអូឧបករណ៍ថតសំឡេងនិងឧបករណ៍បំពងសំឡេងគ្រប់ប្រភេទចូលក្នុងសាលសវនាការលើកលែងតែមានការអនុញ្ញាតពីប្រធានអង្គជំនុំជម្រះតុលាការកំពូល5ហាមជក់បារីឬយកចំណីអាហារភេសជ្ជៈគ្រប់ប្រភេទចូលក្នុងសាលសវនាការ6ហាមយកអាវុធជាតិផ្ទុះគ្រប់ប្រភេទចូលក្នុងសាលសវនាការលើកលែងតែភ្នាក់ងារសន្តិសុខដែលមានសមត្ថកិច្ច7ហាមប្រើប្រាស់ទូរស័ព្ទគ្រប់ប្រភេទក្នុងសាលសវនាការហាមថតរូបភាពឬថតសំឡេងតាមគ្រប់មធ្យោបាយលើកលែងតែមានការអនុញ្ញាតពីប្រធានអង្គជំនះតុលាការកំពូល8ហាមបដូរកន្លែងអង្គុយឬដើររហូតរហូតក្នុងសាលសវនាការ9ហាមទះដៃឬស្រែកចៃខុសឬស្រែកលូឡាឬការធ្វើឲ្យមានសំឡេងខ្លាំងដែលនាំឲ្យរំខានដល់ដំណើរការសវនាការ10ហាមដើរចេញចូលដោយអនាធិបតេយ្យនៅពេលសវនាការការចេញចូលត្រូវមានការអនុញ្ញាតពីកម្លាំងសន្តិសុខរក្សាសណ្ដាប់ធ្នាប់ក្នុងសាលសវនាការ11ហាមកុមារដែលមានអាយុតិចជាង16ឆ្នាំចូលក្នុងសាលសវនាការកុមារដែលមានអាយុចាប់ពី16ឆ្នាំដល់ក្រោម18ឆ្នាំអាចចូលក្នុងសាលសវនាការបានប្រសិនបើគាត់មកជាមួយឪពុកឬម្ដាយឬអ្នកអាណាព្យាបាលលើកលែងតែកុមារណាដែលត្រូវចូលរួមក្នុងនាមជាដើមបណ្ដឹងរដ្ឋពលីឬជាសាក្សី12ក្នុងករណីមានបុគ្គលប្រព្រឹត្តល្មើសនឹងបទបញ្ជាផ្ទៃក្នុងនេះប្រធានអង្គជំនះតុលាការកំពូលនឹងចាត់វិធានការដើម្បីរារាំងឬទប់ស្កាត់ភ្លាមតាមករណីសមស្របបែបតាមវិធានទីក្នុងនៃអង្គជំនះវិសាមញ្ញក្នុងតុលាការកម្ពុជានិងបទបញ្ញត្តិច្បាប់នៃព្រះរាជាចក្រកម្ពុជាជាធរមានធ្វើនៅរាជធានីភ្នំពេញថ្ងៃទី13ខែវិច្ឆិកាឆ្នាំ2015ប្រធានអង្គជំនះតុលាការកម្ពុជាហត្ថលេខានុត្រាគង់ស្រីមសូមអរគុណបាទ
Xong cười cọc cho Xong chơi cười Tang niem prachea ong ka sahap chiet tang niem prachea ri khmae ong chumnum chumreah tolaka kampul nei ong chumnum chumreah vi samanh knong tolaka kampuchea prakas baok savanaka dambei chumnum chumreah leu bandang sa tuk robas phiki prachang ning sa krom chos thngai ti 7 khai saiha chnam 2014 robas ong chumnum chumreah sala dambong nei ong chumnum chumreah vi samanh knong tolaka kampuchea Nong Sonom Rương Lê Son Son Pí Cho thang ai ti đọc rộng buôn khả nhá chân năm Pí Đại miên chân chọp cháu nuôn chia nâng khiêu sầm phòn Sở mát sắp hiếp cổng bậc xa chung nôm chung rea Nây ong chung nôm chung rea tù la ca cầm phú miên Chào cổng khi nhóm cung xrim bật thiến Chào cổng chân ra ni hál gia sưng hế Chào cổng xóm xe rây vốt Chào cổng anh nhé ska nô nô vi chê ca mi lát ចៅក្រុមម៉ុងមនីចរិយាចៅក្រុមហ្វ្លូរិនណីផែលវ៉ាសិនមុំបាចៅក្រុមណាក់យ៉ានរិនប្រឡាបញ្ជីសវនាការលោកវុលកឺនេលិកលោកសៀវម៉ៅលោកស្រីសៃឡាផៃឡែនលោកប៉ូឡូលោកបាលោកផនធឿននិងលោកស្រីអាមីបាបឺ លោកសៀវម៉ៅតើភិក្ខុនិងមេធាវីមានវត្តមានគ្រប់ចំនួនហើយឬនៅសូមជម្រាបប្រសាសន៍លោកប្រធានម្ដងប្រធានភិក្ខុនៃសាវនាការថ្ងៃនេះគឺមានវត្តមានគ្រប់ទាំងអស់លើកលែងតែមេធាវីអន្តរជាតិរបស់លោកនួនជាដូចជាមិនឃើញមានទៅគឺលោកវិកតកូប Lok metuvi chiet kapia lok chun chop chout nuon chia hait avay thngai ni ban chi metuvi antra chiet mun mien vatamien som krob ang sanaka som krob lok prathean lok Nguồn chia thì còn cái đây là bác em bác Chỉ đồng bóng lúc nguồn chia Nâng xong thơ xanh rạc tha Bác hai chỉ mà phê nửa tì
បន្ទាប់មកនៅក្នុងសន្តិរដ្ឋរបស់គាត់លោកនួនឈៀននឹងបង្ហាញអំពីហេតុផលដែលមេធាវីអន្តរជាតិនឹងមិននឹងអវត្តមាននៅក្នុងកន្លែងនេះលោកសហប្រតិញ្ញាអន្តរជាតិខ្ញុំបន្តនីតិវិធីតាក់ទងជាមួយមេធាវីសិទ្ធិចឹងខ្ញុំកើតបញ្ជាក់ឡើងវិញជាមួយលោកមេធាវីថាការអវត្តមានរបស់មេធាវីអន្តរជាតិការពារជនជាប់ចោតនួនជាគឺមានការណែនាំឬក៏មានការណែនាំពីជនជាប់ចោតនួនជាតែម្ដងបាទបាទបាទប៉ុន្តែតាក់ទងនឹងនីតិវិធីដែលត្រូវអនុវត្តបន្តទៅលើបណ្ដឹងសារទុកនេះឥឡូវបើមេធាវីខាងអន្តរជាតិមិនបានចូលអញ្ចឹងនៅក្នុងនីតិវិធីទៅតាមវិធាន221ហ្នឹងគឺមេធាវីជាតិអាចបន្តចូលរួមសវនកម្មក្នុងការធ្វើសារណាផ្ទាល់មាត់នេះបានហើយលោកមានយោបល់យ៉ាងម៉េចដែរបាទខ្ញុំនឹងបន្តសវនកម្មបានទេបាទអញ្ចឹងបាទសូមអញ្ជើញលោកអង្គុយចោះចោះអង្គជំនុំជម្រះសូមបញ្ជាក់ថាខ្ញុំនឹងធ្វើការថ្លែងបើកនីតិវិធីនៃការជំនុំជម្រះនៅពេលនេះហើយបន្ទាប់មកមិញនេះគឺតាក់ទងនឹងខាងសហប្រាជ្ញាគឺលោកអង្គមានយោបល់ដែរហើយលោកមានយោបល់យ៉ាងម៉េចមុននឹងខ្ញុំបញ្ជាក់បាទសូមអញ្ជើញលោកសហប្រាជ្ញាអន្តរជាតិ Good morning Mr. President Your Honors what I was going to suggest is the question Mr. President that you asked I think it's important to clarify that សូមឲ្យលោកប្រធានសួរបញ្ជាក់ពីសំខាន់ណាស់អំពីអវត្តមាននៃសហមេធាវីកាពីនៃនោះជាដំណើរការដែលខ្ញុំបានដឹងថាall I heard on the record was that you could follow the proceedings but if look ten su bjeak lang wen tam snap lue mai national council will correct me if I'm wrong but are we correct then in all of us taking his answer to mean that nun chia consents to the absence of his international co-counsel yul prom chmuoy nang awatamien nei metavi antrachien បាទអញ្ចឹងតាក់ទងនឹងបញ្ហានេះគឺតាមការថ្លែងរបស់លោកមេធាវីជាតិមិញហ្នឹងគឺថាជនជាប់ចោតនួនជានឹងធ្វើសេចក្តីថ្លែងអំពីបញ្ហានេះអញ្ចឹងគឺឱកាសនេះគឺខ្ញុំនឹងបើកជូនលោកជនជាប់ចោតនួនជាដើម្បីធ្វើការផ្ដល់យោបល់លើកឡើងអំពីយោបល់របស់គាត់នៅក្នុងសវនកម្មនេះបន្ទាប់អំពីការបើកសវនកម្មរបស់ខ្ញុំថ្ងៃនេះអង្គជំនុំជម្រះតុលាការកំពូលបើកកិច្ចពិភាក្សាដេញដោលជាលើកដំបូងនៅលើបណ្ដឹងសារទុករបស់នួនជានិងខៀវសំផនប្រឆាំងនឹងសារក្រមរបស់អង្គជំនុំជម្រះសាលាដំបូងដែលបានចេញកាលពីថ្ងៃទី7ខែសីហាឆ្នាំ2014និងបណ្ដឹងសារទុករបស់សហព្រះរាជអាជ្ញានិងភៀបអាចទទួលអនុវត្តបានទៅលើសញ្ញាណនៃសហអក្រិតកម្មរួមនៅក្នុងទម្រង់ដែលត្រូវបានពង្រីកអង្គជំនុំជម្រះបានទទួលសារណាជាលិលាអសរដែលមានចំនួនទំព័រយ៉ាងច្រើនរបស់ភិក្ខីក្នុងនោះភិក្ខីបានលើកឡើងនៅទឡ័យកដើម្បីគាំទ្របណ្ដឹងសារទុកនិងសារណាតបរៀងរៀងខ្លួនអង្គជំនុំជម្រះបានធ្វើការវិភាគនិងពិនិត្យយ៉ាងម៉ត់ចត់ទៅលើសារណាទាំងនេះដើម្បីរៀបចំសវនកម្មគោលបំណងនៃសវនកម្មបណ្ដឹងសារទុកនេះគឺពុំមែនជាការហាត់សមទៅលើសារណាជាលិលាអសរនោះទេប៉ុន្តែជាឱកាសសម្រាប់ភិក្ខុលើកឡើងនៅទិដ្ឋភាពសំខាន់ៗនៃបណ្ដឹងសារទុករបស់ខ្លួននិងជាពិសេស
ឆ្លើយតបទៅនឹងតលហិកដែលមាននៅក្នុងសារណាតបនៃបណ្ដឹងសាទរលើពីនេះយើងរំលឹកថាកាលពីខែកក្កដាឆ្នាំ2015អង្គជំនុំជម្រះបានបើកសវនាការស្ដាប់សាកសីបន្ថែមចំនួន3នាក់លើបណ្ដឹងសាទរនិងបានទទួលយកឯកសារបន្ថែមចំនួន8ច្បាប់ជាភស្តុតាងសវនាការលើបណ្ដឹងសាទរដែលបានចាប់ផ្ដើមនៅថ្ងៃនេះគឺជាឱកាសសម្រាប់ភាគីធ្វើសារណាតកតងទៅនឹងឯកសារបន្ថែមនេះដែលត្រូវបានអង្គជំនុំជម្រះតុលាការកំពូលទទួលយកជាភស្តុតាងនៅក្នុងបណ្ដឹងសាទរនេះនឹងរួមទាំងសក្ខីកម្មរបស់សាក់សី3រូបនោះផងដែរយើងសូមធ្វើការរំលឹកលើចំណុចនេះដល់ភិក្ខុនៅពេលធ្វើសារណាចំពោះមុខអង្គជំនុំជម្រះដោយហេតុថាស្របតាមវិធាន109កថាខណ្ឌ6នៃវិធានទីក្នុងសវនាការបណ្ដឹងសាទរនេះពុំមែនជាយន្តការសម្រាប់ឲ្យភិក្ខុលើកបញ្ហាផ្សេងៗនៃអង្គហេតុឬអង្គច្បាប់ដែលពុំមាននៅក្នុងសារណានៃបណ្ដឹងសាទររបស់ខ្លួនឡើយនៅក្នុងសវនាការបណ្ដឹងសាទរនេះចៅក្រមនៃអង្គជំនុំជម្រះអាចនឹងត្រូវសួរសំណួរដល់ភិក្ខុឲ្យបញ្ជាក់អំពីសារណារបស់ខ្លួននិងតាមទស្សនៈរបស់អង្គជំនុំជម្រះឲ្យដោះស្រាយនៅសំណួរនានាដែលពាក់ព័ន្ធទៅនឹងការសម្ដែងលើបណ្ដឹងសាទរនេះហើយសំណួរនេះដែរក៏បានផ្ញើជូនទៅឲ្យភិក្ខុកាលពីថ្ងៃទី5ខែវិច្ឆិកាឆ្នាំ2015កន្លងមកនេះផងដែរដោយបានភ្ជាប់ជាមួយនៅកັບវិភាកស្ថាពរសម្រាប់សវនាការបណ្ដឹងសាទរបន្ថែមលើនេះទៀតចៅក្រមនៃអង្គជំនុំជម្រះអាចនឹងសួរសំណួរបន្ថែមនៅក្នុងរយៈពេលនៃសវនាការបណ្ដឹងសាទរនេះនៅក្នុងវគ្គនីមួយៗអង្គជំនុំជម្រះបានបំរុងទុកពេលវេលាសម្រាប់សួរសំណួរទៅភិក្ខុហើយអង្គជំនុំជម្រះអាចនឹងសួរសំណួរគ្រប់ពេលដែលជាការឆ្លើយតបទៅនឹងសារណារបស់ភិក្ខុផងដែរដើម្បីធានាដល់ការប្រើប្រាស់ពេលវេលាឲ្យមានប្រសិទ្ធភាពអង្គជំនុំជម្រះបានសម្រេចបែងចែកសវនាការបណ្ដឹងសាទរទៅជា6វគ្គតាមប្រធានបទផ្សេងៗគ្នានៃតលហិកោនៃបណ្ដឹងសាទរក្នុងវគ្គដំបូងនៃសវនាការគឺជាប់ពាក់ព័ន្ធទៅនឹងបណ្ដឹងសាទររបស់នួនជានិងខៀវសំផនម្ចាស់បណ្ដឹងសាទរបានលើកឡើងតលហិកោរាប់រយដើម្បីគ្រប់គ្រងបណ្ដឹងសាទររៀងៗខ្លួនដោយបានចោទប្រកាន់ថាមានកំហុសនីតិវិធីផ្នែកអង្គហេតុនិងអង្គច្បាប់អង្គជំនុំជម្រះបានដាក់តាមប្រធានបទផ្សេងៗគ្នានៃតលហិកោទាំងនេះដើម្បីឲ្យមានភាពងាយស្រួលសម្រាប់សាធារណជនក្នុងការតាមដានសវនាការបណ្ដឹងសាទរនេះនៅក្នុងឧបសម្ព័ន្ធជាប់ទៅនឹងកំណត់អដីកាកំណត់ការប្រឆេទដំបូងសម្រាប់សវនាការបណ្ដឹងសាទរអង្គជំនុំជម្រះបានបង្ហាញនៅតលិកោនានានៃបណ្ដឹងសាទរនិងកថាខណ្ឌនៃសារណាបណ្ដឹងសាទរដែលគប្បីត្រូវពិភាក្សានៅក្នុងវគ្គនីមួយៗនៃសវនាការយើងបញ្ជាក់ថាដោយសារតែមានលំដាប់លំការលំបាកក្នុងការដាក់ទៅតាមប្រធានបទនីមួយៗដូច្នេះទើបតលិកោមួយចំនួននៃបណ្ដឹងសាទរត្រូវបានបែងចែកជាច្រើនវគ្គបន្ទាប់ពីសេចក្តីផ្ដើមត្រូវបានបញ្ចប់ភ្លាមវគ្គដំបូងត្រូវចាប់ផ្ដើមទៅលើតលិកោនៃបណ្ដឹងសាទរនៅប្រធានបទពាក់ព័ន្ធទៅនឹងការចោទប្រកាន់ថាមានការរំលោភលើសិទ្ធិរបស់ជនជាប់ចោទក្នុងការទទួលបានសិទ្ធិជំនុំជម្រះត្រឹមត្រូវនិងបញ្ហាថាវិធានទីក្នុងរបស់អវតកមានលក្ខណៈអធម្មនុញ្ញភាពនិងអនិច្ចានុកូលដែរឬយ៉ាងណាវគ្គទី2ពាក់ព័ន្ធនឹងប្រធានបទនៃតលិកោបណ្ដឹងសាទរស្ដីពីការប្រើប្រាស់នៅវិធីសាស្ត្រទូទៅរបស់អង្គជំនុំជម្រះសាលាដំបងលើផតាងវគ្គទី2នេះគឺនឹងចាប់ផ្ដើមបន្ទាប់ពីអាហារថ្ងៃត្រង់ហើយចុងនៅចុងក្រោយគឺពេលវេលាបំរុងសម្រាប់អង្គជំនុំជម្រះសួរសំណួរស្ដីពីប្រធានបទដែលបានពិភាក្សានៅថ្ងៃនេះផងដែរសម្រាប់ថ្ងៃស្អែកយើងនឹងចាប់ផ្ដើមប្រធានបទនៃតលិកោបណ្ដឹងសាទរតកតងនឹងឧក្រិដ្ឋកម្មដែលជន់ជាប់ចោតត្រូវបានដាក់ពីរដ្ឋភិបបន្ទាប់ពីអាហារថ្ងៃត្រង់អង្គជំនុំជម្រះនឹងចាប់ផ្ដើមលើប្រធានបទនៃតលិកោបណ្ដឹងសាទរពាក់ព័ន្ធនឹងការទទួលខុសត្រូវផ្នែកព្រំប្រទានជាលក្ខណៈបុគ្គលរបស់នួនជានិងខៀវសំផនយើងនឹងបញ្ចប់វគ្គនេះ
ៅពេលព្រឹកនៃសវនកម្មនៅថ្ងៃទី3នៅថ្ងៃប្រហោះនេះផងដែរអង្គជំនុំជម្រះនឹងស្ដាប់សារណាពាក់ព័ន្ធនឹងតលៃកោរបស់ខៀវសំផនលើបណ្ដឹងសាទុកពាក់ព័ន្ធនឹងការផ្ដន់ទីតោសដែលអង្គជំនុំជម្រះសាលាដំបងបានសម្រេចនៅល្ងាចថ្ងៃប្រហោះគឺសម្រាប់បណ្ដឹងសាទុករបស់សហព្រះញ្ញានិងសម្រួសំណួររបស់អង្គជំនុំជម្រះតុលាការកំពូលក្នុងល្ងាចនេះដែលជាថ្ងៃចុងក្រោយនៃសវនកម្មប្រសិនបើមានបំណងជន់ជាប់ចោតអនុញ្ញាតឲ្យធ្វើសេចក្តីថ្លែងការណ៍ចំពោះមុខអង្គជំនុំជម្រះដោយផ្ទាល់ដោយអនុលោមតាមវិធាន109កថាខណ្ឌ5នៃវិធានផ្ទៃក្នុងតាកតើនឹងការរៀបចំវគ្គនីមួយនីមួយដោយស្របតាមវិធានស្ដីពីនីតិវិធីជាធរមានដូចជាវិធាន108.5 និង 109.4 នៃវិធានផ្ទៃក្នុងវគ្គនីមួយនីមួយត្រូវចាប់ផ្ដើមដោយការអានរបាយការណ៍របស់សហចៅក្រមរបាយការណ៍យើងបានចាត់តាំងសហចៅក្រមរបាយការណ៍ឲ្យទទួលខុសត្រូវលើទិដ្ឋភាពនីមួយនីមួយនៃបណ្ដឹងសារទុករបស់នួនជាខៀវសំផននិងសហព្រញ្ញាកាលពីខែមិថុនាឆ្នាំ2015កន្លងមកដោយសារតែទំហំនៃបណ្ដឹងសារទុកមានលក្ខណៈទូលំទូលាយនិងតលៃកោមានចំនួនច្រើនសន្ធឹកសន្ធាប់របាយការណ៍របស់ចៅក្រមបាយការណ៍គឺពុំផ្ដោតទៅលើការសង្ខេបយ៉ាងលម្អិតរាល់សារណាទាំងអស់លើបណ្ដឹងសារទុកឡើយទុយទៅវិញរបាយការណ៍ទាំងនេះគឺក្នុងគោលបំណងធ្វើសេចក្តីផ្ដើមចំពោះវគ្គនៃប្រធានបទដែលពាក់ព័ន្ធនិងផ្ដល់ជាទស្សនៈទូទៅដល់សាធារណជនអំពីបញ្ហាដែលបានលើកឡើងនៅក្នុងបណ្ដឹងសារទុកក្នុងករណីដែលតលៃកោឬអំណះអំណាងពិសេសណាមួយនៃបណ្ដឹងសារទុកពុំត្រូវបានលើកឡើងនៅក្នុងសារណាឬនៅក្នុងរបាយការណ៍ពុំមែនមានន័យថាចៅក្រមរបាយការណ៍បានមើលរំលងលើតលៃកោឬអំណះអំណាងនោះទេបន្ទាប់ពីកំណត់សម្គាល់របស់ចៅក្រមរបាយការណ៍ភាគីនឹងត្រូវបានស្នើឲ្យធ្វើសារណាតាមលំដាប់លំដោយដោយបានបញ្ជាក់ក្នុងការវិភាគរបស់អង្គជំនុំជម្រះភិក្ខីនឹងត្រូវបានណែនាំឲ្យមិនឲ្យធ្វើសារណាលើសម៉ោងដែលបានបែងចែកឲ្យរួចហើយដោយហេតុថាការវិភាគរបស់អង្គជំនុំជម្រះយ៉ាងចង្អៀតខ្លាំងប៉ុន្តែប្រសិនបើអង្គជំនុំជម្រះយល់ឃើញថាកាលៈទេសៈតម្រូវឲ្យផ្ដល់ពេលវេលាបន្ថែមអង្គជំនុំជម្រះមានឆន្ទៈទានុសិទ្ធិក្នុងការផ្ដល់ឱកាសដល់ភាគីបន្ថែមទៀតសម្រាប់ការស្នើសុំឲ្យធ្វើសារណារបស់ខ្លួនតាមពេលវេលាដែលបានបំរុងទុកសម្រាប់សួរសំណួរការអនុញ្ញាតនេះពុំមែនកើតឡើងគ្រប់ពេលវេលាប៉ុន្តែតែក្នុងករណីដែលចាំបាច់បំផុតប៉ុណ្ណោះចុងក្រោយស្របទៅតាមវិធាន109.4 នៃវិធានផ្ទៃក្នុងយើងសូមជូនដល់ជូនដំណឹងដល់នួនជានិងខៀវសំផនអំពីសិទ្ធិជាសារវ័នតាមវិធាន21ខដែលមានចែងថាជនណាដែលត្រូវបានសង្ស័យឬត្រូវបានចោទប្រកាន់ត្រូវចាត់ទុកថាគ្មានទោសដរាបណាពីរដ្ឋភាពរបស់ពួកគេមិនទាន់ត្រូវបានរកឃើញជនទាំងនេះមានសិទ្ធិទទួលដំណឹងអំពីបទល្មើសដែលចោទប្រកាន់ចំពោះខ្លួននឹងមានមេធាវីការពារតាមការជ្រើសរើសរបស់ខ្លួនហើយនឹងនៅក្នុងគ្រប់ដំណាក់កាលទាំងអស់នៃកិច្ចដំណើរការនីតិវិធីត្រូវផ្ដល់ព័ត៌មានដល់គេអំពីសិទ្ធិនៅស្ងៀមមិនឆ្លើយតបណាជាបន្តប្រាប់ពួកគេថាដំណាក់កាលនៅដំណើរការធម្មតាហើយវត្តមានរបស់ដូចនេះតាមការពិភាក្សារបស់ចៅក្រមនៅទីនេះគឺបានសម្រេចថាសវនកម្មយើងនឹងដំណើរការជាធម្មតាឯចំណែកការអវត្តមានរបស់សហមេធាវីអន្តរជាតិកាលពីឲ្យជន់ជាប់ចោតនួនជាអង្គជំនុំជម្រះនឹងសម្រេចទៅតាមក្រោយអញ្ចឹងជាបន្តនេះគឺសូមអញ្ជើញជន់ជាប់ចោតនួនជាដើម្បីធ្វើសេចក្តីថ្លែងការណ៍ប៉ុន្តែរយៈពេលដែលលោកអាចមានគឺតុលាការកំណត់ថាមិនឲ្យលើសពី10នាទីទេសូមអញ្ជើញ
Som trai puan tani kia som chuen nuom chun chap chaot mao neu kai chok sae. Som krob luk thien khem som som chun yu bol tha sik dai thlaing ka robas luk nu chea neu pel ni kư rum teang sik dai thlaing ka robas mitvi teang teang pi ni mla hai kot som pra pel khem ban thveu test kot pi reung ta ta kot thveu ban praman thlaing ka bok kot ya prahael chea 20 นาทีប៉ុណ្ណឹងអោះហើយខ្ញុំសូមលោកប្រធានមេត្តាអនុញ្ញាតខ្ញុំសូមជំរាបទៅមេលោកមេធាវីរួមទាំងជនជាប់ចោតនួនជាផងដែរថាសេចក្តីថ្លែងរបស់ខាងជនជាប់ចោតគ្រាន់តែជាការសេចក្តីផ្ដើមទេអញ្ចឹងនៅក្នុងនីតិវិធីបន្តនឹងមានការថ្លែងបន្តទៅទៀតរបស់មេធាវីជាតិដោយលោកមេធាវីនឹងគឺបានបង្ហាញមែនថាគាត់នឹងចូលរួមបន្តទៅទៀតអញ្ចឹងគឺអាចសេចក្តីថ្លែងរបស់ជនជាប់ចោតនួនជាងក៏បីធ្វើយ៉ាងម៉េចឲ្យបានខ្លីក៏បីធ្វើឲ្យខ្លាំងខ្លីអញ្ចឹងដើម្បីកុំឲ្យខាតពេលវេលាសូមអញ្ជើញបាទអញ្ជើញគ្រប់ជនរួនជាតិជាទីស្នេហានិងសូមគោរពដល់អ្នកថ្លែងការពិតនិងយុត្តិធម៌ទាំងអស់ខ្ញុំនួនជាជាអតីតអនុលេខាបកកុម្មុយនីសកម្ពុជាកាលពី8ឆ្នាំនិង2ខែមុនខ្ញុំត្រូវបានចាប់ខ្លួនមកឃុំក្នុងតុលាការនេះហើយបានជាប់នៅក្នុងដំណើរការនីតិវិធីតាំងពីពេលនោះមកខ្ញុំបានគិតថាដំណើរការនេះប្រសិនបើធ្វើទៅបានដោយត្រឹមត្រូវនឹងអាចអនុញ្ញាតឲ្យប្រជាជនកម្ពុជាក្នុងនាមជាជាតិមួយស្លូតត្រង់ស្រឡាញ់យុត្តិធម៌ចូលរួមក្នុងទាំងអស់នេះទាំងអស់គ្នាក្នុងការវិភាគសារដ៏មានប្រយោជន៍អំពីអ្វីដែលបានកើតឡើងនៅក្នុងរបបកម្ពុជាប្រជាធិបតេយ្យវាអាចជាឱកាសតែមួយគត់របស់យើងទាំងអស់គ្នាដើម្បីស្វែងយល់ការពិតអំពីខ្ញុំនិងអំពីប្រជាជនដែលបានឆ្លងកាត់រយៈរបបនេះនៅមុនពេលដែលយើងស្លាប់ទៅហើយនាំយកការចងចាំនិងការពិសោធន៍ទាំងអស់នេះកប់ក្នុងរណ្ដៅជារៀងរហូតខ្ញុំទទួលស្គាល់អំពីការឈឺចាប់របស់ប្រជាជនកម្ពុជាយើងមួយចំនួននៅក្នុងរបបកម្ពុជាប្រជាធិបតេយ្យដោយដែលខ្ញុំបាននិយាយជារៀងរៀងមកហើយថាខ្ញុំមានការសោកស្ដាយណាស់ចំពោះទុក្ខវេទនាទាំងនេះនិងសូមទទួលខុសត្រូវខាងសិលធម៌ខ្ញុំចូលរួមក្នុងតុលាការនេះដោយជឿជាក់ថាខ្ញុំទទួលខុសត្រូវចំពោះជនរួមជាតិកម្ពុជាយើងក្នុងការបញ្យល់បំភ្លឺអំពីការពិតដែលបានកើតឡើងនៅក្នុងរបបកម្ពុជាប្រជាធិបតេយ្យនិងដើម្បីបំភ្លឺជនរួមជាតិក្នុងឋានៈខ្ញុំជាអ្នកដឹកនាំទទួលខុសត្រូវមួយរូបរបស់បកកុម្មុយនីសកម្ពុជាដែលនៅរស់រានមានជីវិតអំពីហេតុបច្ច័យដែលបកយើងបានធ្វើនិងអំពីផលដែលយើងបានទទួលខ្ញុំជឿជាក់ថានេះជាអ្វីដែលប្រជាជនកម្ពុជាភាគច្រើនចង់យល់ដឹងពីតុលាការនេះផងដែរតែទោះជាយ៉ាងនេះក៏ដោយចាប់តាំងពីថ្ងៃដំបូងមកខ្ញុំចាប់អារម្មណ៍ថាតុលាការនេះគ្មានបំណងអ្វីស្វែងរកការពិតឡើយតែផ្ទុយទៅវិញតុលាការនេះដូចជាធ្វើទៅតាមបញ្ជារបស់អ្នកកាន់អំណាចមួយក្តាប់តូចនឹងតាមការយល់ព្រមពីរដ្ឋាភិបាលតាំងតែពីមុនតុលាការនេះបង្កើតឡើងមកម្ល៉េះហើយការគិតរបស់ខ្ញុំនេះគឺត្រឹមត្រូវពិតមែននៅខែសីហាឆ្នាំ2014បន្ទាប់ពីរយៈពេល7ឆ្នាំ
nâng ca chấm nai ốc bà rộp rồi liền đô la ông chấm nôn chấm rết xa là tầm bốn ban chanh sàn krom cắt tô khiếm ốc mùi chì vết khlong xong nông rương xôn xôn pi kê biết xôn mùi viết cho ca bà ra chế ả mát mùi rộp bó ông chấm nôn chấm rết xa là tầm bốn đòi mình ban bằng hàng ca bít nâng dư tì thô tại thèm tương bàm bài ca bít nâng đam bây bằng ca dư tì thô khlen khlai mùi xâm rạp đạ tầm ngôn tô mô lơ rụ khiếm mê thư vi rô bọc nhóm prap khiêm thà rô bái ca sá rao chí rêu mùi khăn bê lô thamay đi bàn đi dễ đời khen đi đè bà tôi chỉ biến ca khát khom prang prang bì mê thư vi rô bọc nhóm ổng bì ca vô lăng đó bích bọc gót ổng bì prít ca cả đói có sàn krom ổng chùm rô bọc ổng chùm nôn chùm rết xà la tầm bố mình vô chất tốt đá nâng mình trầm trâu ưu tê hò cháu cơm ở vô ông chân môn chúng ta là đồng bốn bàn đi dây thà bạc công lý Campuchia miền ca chặt tăng tăng lăng ông chân môn chúng ta là đồng bốn lực lăng thà bóng bốt nâng khi ông bàn cửa bạc ruộng cà mạp bạc khmer của ông chân ngó tăng bị thạc cơm rồi hốt đoàn xa mạ chí khu bốc bóng bốt nửa khu nào ăn chân trái nâng mà chân bạc cháu cơm mình bán kết đoàn phát tăng đại bằng hàng thà ca bạc miền ca bạch bạc tỷ khăn ông hãy đại phùm phía khá vừa lăng tam tầm nâng chật cất mình bảo cất đau phát tăng đại sa ma chích cả nạ trên trái khá nâng sa ma chích cả nạ mà chém bạc đôi chìa xó phơm đứng rô nhiêm chết ná ấm bán bằng cách cớm bạc chăng nâu khăn ông bạc đồng bây phía dìm đua lùm lùm rớt thả bị bà xót cho bạc Campuchia bạc chết bạc tay tam rỉa rớt thả bạc bà tam rỉa rớt bạc hà đề riêng chóm bạc chìa đau Việt Nam cháu cớm mình bảo cất đau phát tăng đã thả rớt bạc chá tăng ớt ni cứ tiệm tôn tâu nhưng mà hết thì ta chỉ dù mà hơi rồi bỏ Việt Nam nóng ca liên biên Việt đi lên tức đây Campuchia bọn bắt bụi xa Campuchia nâng bận châu Campuchia nóng xa hạ phần ảnh tổ chấn để miền Việt Nam chỉ nẹ tặng nồng bình chìa mê thư vi rồi bọc nhóm phía dưới mong hàng phó tăng đi tại tôi mà vinh tự tu bàn tới ca xoan say ca mình phân chất nâng cầm hấn đi tổ là ca tới phần nào microphone được bom mê tê bi khiếm tàu ban cặp lại cháu cơm ban bằng hàng nơi phép làm yên rằng hua hết một lời rụp khiếm nơi không bình tốt sao là cá nâng nơi không sàn cơm đây mình kết cu ở với ta là sao tàu nâng sà rà na sầm khăn sầm khăn nâng phà tang sầm khăn sầm khăn đây mê tê bi rồi bỏ khiếm bạn đã chung cá lẽ ban cà phê đôi tay ban phơi lạnh đây cháu cơm sà la đầm ôn cứ miễn bẩm ra nà na cái áo tai bị ủ bài con lộc bao Việt Nam nuôi tê vừa mình mang đòi vô thì thó nâng bằng cán ca vô đăng tờ sò vừa cần để kè cầm riem cầm hai đòi ca cắt mà thôi đầm lấy tờ la ca ní ở tờ chia tờ la ca muối miễn đầm lấy đòi chậm này pê nâng ca khách không bằng trái ai bây giờ dương khi ông miễn ca ở sân khấu bây giờ vậy đây cho con thì sa la đầm bốn nâng cháu cơm sớm ăn kết bàn thuê cả lò màu tại dân khi ông nâu tại cứ thả nâu miên bình lưu tối mùi đầy rương rào nâng miên ca plap đô nâu chung phô múc cháu cơm ông chung nôn chung rết tổ la cá cùng bùl à xa rây hãy đi hỏi đòi miên ca dô lô prôm rô bọc nhóm nâu khai thân nâu xa nà môn mê thơ vi rô bọc nhóm bàn đạ chùn lô lục xây cháu cơm nâu bình đăng xa túc đầy miên cầm ra pi rôi chất xa tầm phố chia phá xa ăn lê bình đăng xa túc bán cháu lô bình chẳng ông bí ca khoa cú nợ phép rồi bó sàn cơm rồi bó ông chú nôn chúm rết xa la tầm bốn tam rồi dạ bình đăng xa túc đề miên mình tách chiêng mà bí rôi mà phải bay mùl than đi cặp lần mùl than khá tiệ tôn tâu nâng ca rùm lốp giang thông ngôn thông ngô một lời xích thị rồi bó nhóm trong ca tự tù bán đầu ca chú nôn chúm rết ở đây đòi dư tịch thó đòi cháu cơm chú nôn chúm rết nâng cháu cơm sơ bằng kết chấm chế liệt ô do ông cái này lực là ông pi ca rầm lốp giang thông anh thông ở bẩm phật mũi cứ ca bát thị sát rồi bỏ ông chừng nôm chừng đây là tầm bông mình có háo xả say rồi bỏ nhóm cứ lốp hên sầm rên lốp hên sầm rên cứ bịch chỉ xả say sầm khánh na sầm rập sau na ca lực tì mũi rồi bỏ nhóm mê thu vi rồi bỏ nhóm bán na sông chỉ chọn đong ỏi có háo cất một thôi chỉ xả say nấu cướp tầm na ca sau na ca trong thân nạ chứ mê bà chìa ca con và rà xe nà thông nâng chìa ảnh lụ mê bà chìa ca rồi bỏ con bồn mùi đại đặc nông ca chìm liếc bà chìa chôn trên bì phong pinh
Lok Heng Samrin chia bộ quân sầm khăn bằng phút mưu rút đại nâu rút liên biên chí vết đại bàn chô ruông đòi phát tớ nông ca chìm liếc và chìa chôn. Đại xa cất chia bộ quân này sẽ nằm rồi bỏ xó phâm nâu khi nông sát hạp bàn vô thi rồi bỏ phùm phía bộ phía cất ác và đòi xa khai can dàng tù lùm tư liê ông bí ca chìm liếc và chìa chôn. Khi nhóm vô cho anh thà cất nâng dô xó đôi khi nhóm đại thà cứ miên ca chăm mắt thuở ở miên ca ruông tục về tần nế tàu lưu bà chìa chốn chanh bì phòng bình nâng tì cung sinh tiết nổ tề. Lúc anh xem rin, ai bằng chìa ổng bì cô chùm hô rồi bỏ khi nhóm thà. Khi miên bằng chìa ná muối, ôi xâm lạp tì hiên nâng mần trây rồi bỏ lộn nấu. Rư có ôi xâm lạp bà chìa chôn sô trông, nâu khăn ông ổng lông bê chùm liếc bà chìa chôn nổ tề. Lúc anh xem rin, có ai phát đón xa khai cam phong đai, ổng bì cầm rôn ca thơ rất bà hào rồi bỏ Việt Nam, khăn ông ca phát lưu rùm lùm rồi bỏ mặc bộ chìa bà chìa bà tay. Bị bố cất chìa xa mạch chân khắp bố mì rút, hai đại bàn cho ruộng bà chôm xâm ngăn, nâu tì ruộng khai bì vệ, đại đặc nôm đòi xa phẩm đã bây thuê rất bà hà. Hai tám bít tấu cứ nâu tế đại Việt Nam bàn cho chuyên biên Campuchia dàng bệnh sai, lúc hình xâm rinh trâu bàn bình tốc, ôi thuê chìa mê đặc nôm nì rất thà phí bà là dòng rồi bà Việt Nam. Lúc hình xâm rinh mình cử rộng tay chứa xa xây xâm khăn thả bạp khi nhóm nữa thế. Tại cất thêm tiếng xa xây át đã trả rớt tại mùi cốt xâm rạp khi nhóm phong lè. Khi nhóm bán xa con lúc hình xâm rinh chiêng hốc sạch chân nam mô hơi. Cất xa con khi nhóm chọn nà. Cất thốt thua dân nữ xa rồi bỏ khi nhóm. Hãy cất tư chứa mùi khi nhóm tự chuốc sổ phâm. Sổ phâm cứ tư chứa sạch nhiệt rồi bỏ khi nhóm một chân. Khi nhóm miễn ca chứa sạch chứa mùi cất. Ca pro chất rồi bỏ sổ phâm tự chô chứa mùi Việt Nam. Cứ chia cửa rốt nạ mùi xâm rạp rụ khiông. Lúc hình xâm rinh, ai phát đón xa khai cam lòng ếch, chia chá lên. Ông bí rương ráo chia chá lên, tại bàn cạc lạc nâu khăn rộ bộ Campuchia và chia tập tay, nâng ông bí ăn tạ trả rớt rộ bộ khiông. Mê thư vi rộ bộ khiông, bàn bạp khiông thà. Cất mình này khơi tổ la ca nà mùi, khăn ông bí phốp lúc ní. Đại bà tí xa, khăn ông ca có hào xa xây, ăn tạ trả rớt nông tê. Bà tôi chỉ miên hai phát đưa như cả đôi. Có cháu cớm ông chân nôn chùm rết xa lạc đồng bông, Campuchia thằng ớt, bàn bà tí xa cá có hào lục hình xâm rinh, khăn ông thả nạ chỉ xa xây, đôi khăn nét tâu nâng cháu cớm Campuchia xa hạ bà rệt ả nha, Campuchia thằng ớt đè. Bụ cất đi dê thả, cáp xe dìm có hào lục hình xâm rinh, đại chìa bà thiên trật xa phê chết. Nâng nôm ôi miên bánh hà chá lên, hai khuôn bình hiên tà tu nâu hà nì phê này này. Bụ cất tà tu xa có thả, bánh hà ní. Nâng thôi ở bác bó đó tu nế tí rồi bó ông chân nôn chùm rết xa lạ tầm bồn. Tạm rịa ca chá lạ thơ đôi ní, xa hạ bà rịa ả nhà chết từ tu xa con thả. Tổ lạ ca ní cứ khuyên ông nà chả vậy sao. Tổ lạ ca ní mình trâu bán kê cổ rốt. Nâng thật nâu krom ca kết sẵn có tí rạch thả phí báo rồi bó buộc cắt tại bà nọ. Châm nãy ai cháu krom ăn đá chết cứ mình khóc nếp bỏ màn tê. Bà tu chế cất bán dư xa lọc tạm lục. Tha, lúc hình xâm rinh cua thì tớ bán có hào cả đói. Có cất bà tí xa nóng ca bị chà rà nà ổng bí ổng vây. Để chỉ phòl bà phòl nây phò tăng rồi bó lúc hình xâm rinh. Lên lưng ách miên xâm rạp xàm cớm rồi bó khuôn. Bà ảnh chân ta chăm bách trâu miên cháu cớm ổng đã chết nâu tí ní thực ấy. Đói xa ta sẽ kể xâm rạch mình có hào lúc hình xâm rinh. Nâng bí bố ta xàm cớm đã khóa tổ lạ cung nập hiếp. Khi ông bán bí phía xa ôi mê thư vi bó kh thơ bình đăng đất chất đọ cháu cớm ông chùm nôn bình rết xa lạ tầm bông chanh vì sao lo sau nà ca lực tí bí đại bạch sáng nâng rụp nhóm. Mê thơ vi rô bọc nhóm bán à ăn thả vì cho bà nà hơi thả cháu cớm miền phép rùm yên nâng miền ách miền chất tù lung tù liê xâm rạp sau nà ca lực tí bí bạch sáng nâng nhóm nụ tê chia cá bít bình đăng đi trâu bán bạch tí xẹt bà tô chùm miền cháu cớm ăn đá chết mùi rụp con trô đòi dương nhóm cả đòi. Dương khi nhóm trâu bán bằng khóm ở chỗ ruông trong sau nà ca lực tỷ phí đèl miên cháu cớm đã đèl nâng nâu khăn tầm nà ca mũi đèl mình dụt tỷ thoa đã đèl. Một đôi bên này cứ chết mùi cho năm hơi bằng tóc bị ca chấp đàm sau nà ca lực tỷ phí này. Hai vì miên phép đùm yên nâng phép ạ dụt tỷ thoa đôi tư nâng sau nà ca lực tỷ mũi đè. Hai bà hai là việc cánh tay ạ dụt tỷ thoa chiên tiết của thả bàn. Sở thân là ca cánh tại ác rõ tấu, đề thả. Cảm ơn bây khai muôn mê tử vi rộ bọc nhóm bạn đã chanh bí đâm ná ca đòi xa tại phép ạ dụt tỷ thố nâu chống cỏ rồi này.
đối đất nhóm bán bình dô lụy mà hỏi thả mê thư vi rô bác nhóm bình ách trom trô tâu nâng à vây đại bán cả lãng dạ ạ dự tì thô nâu khu nông bình túc sau gần nạc nì tê phép ạ dự tì thô nâu thằng ấy đi cứ chìa phép ạ dự tì thô mùi khu nông châm nông phép ạ dự tì thô chìa chân tiết đại thù ạ dương nhóm trom lên bán hai viên nâng cánh để thông thông lãng tâu thằng ấy kháng mốc tiệt nếu bên đại mê thư vi rô bác nhóm bán chìa dìm bán to sau gần nạc cứ cắt tật tu chỉ riêng rồi thay nếu phép ai cho thọ căn tại khoảng lề nếu không phép làm nào thế không cá châu rùm không sau là cá lực tỷ pí mê thư vi bọc nhóm bán châu rùm giang sạc cam chỉ mũi ong chân nôn chùm rết tổ là cá cầm phù tám cá bị phía xa khne chỉ mũi nhóm mê thư vi bán đã xâm nào chỉ chân xong ở tu phò tang tang phò tang thamay thamay nếu phép lại phò tang từng ní ai rộ bàn mình thọt miên bị muôn máu, phò tang thầm mây ní. Phật đau giang làm ách ổng bị khám áo lưng cầm tươi cầm bớ, đây mình mên cầm thầy khuôn cầm bớ nữa tê. Phò tang bàn dịch bàn bà chịa thả Việt Nam, thuê rớt bà hà mùi, khăn ông ổng lông bê Campuchia bà chịa tê bà tay cà nằm nài. Bà tam nẹ phật xài phía bì yôn thết xa mát nâng rụ bớt lên kín, cứ chấp tăng bị khai ưu xa phê chân năm 1445, xô ban riết chom cá bị chôm mũi nô phong pin chỉ mũi mê được nắm bạ phun phe cà tiệt bộ kế ban vô số thế nắm cá phe diêm bọc co a xây thế nâng phun đuôi lùm lùm rập thả bị bao Campuchia bị chết bờ tay cầm rong cá nó lọ bóc bộ kế miền rùm chèn cá phe diêm thôi kia bồi bột cá lẽ áo vút ai cần than biên nâng xóm phải đẹp quật quăng chè chăn tiết tàu ban riết chom bầm long tục cá phun chôm tàu ban riết chom lại các khu sân áp bóng ra trực bán chạy xài bởi chế chôn chế chân được tu rung cá ọt khuyên đối xác đáy cầm rung cá rồi bó chôn khuôn mình cá bôn bó mò bôn bóng bí lực nóng cá phơi rớt bá hà nấu khu nông chân nằm bó mùi rớt bá mùi đôi miên đôi chìa cá bầm phút cọ bạch nấu xìm riếp nấu khu nông khai cùng phía nâng cá viên bá hà nấu cá rau rê chú viên nấu khu nông khai mê xà đôi dung tổ tâm lưu phó tàng cầm rung cá này cứ chụp này mũi này cầm rung cá trông trê thông rồi bỏ Việt Nam đã bán chạp đám nâu chân nằm ở bọn bà mùa nó chân sạp bằng bình nâng miền cá châu ruộm bị khả nạ phùm phía khá nâu tu trong bà tế đám bay bằng plan cầm lăng dấu thế rồi bỏ rật thả bị bao dường khổng phá tăng thầm mây nâu bê lý cứ bích chia bằng hàng dường thả rồi xân bỏ cá bà bỏ mình bán xâm rách Việt Nam nâng chân liên biên đòi phát tờ châu tực đây Campuchia hãy đôi đại dương bàn đơn khỉa cực khỉa thả Việt Nam bàn phơ mên nợ tìm bằng chóng đòi bởi cầm lăng chiên đọc mươn nè nâng rốt cổ mùi chùm ngươn tiết nâu bê đại chấp lãm mê thư vi rô bọc nhóm nâng nhóm trâu bàn lực đất chất đòi ca chlai tốp rô bọc ông chùm ngươn tùm rìa tù la ca công phúl tâu nâng sầm ná xóm phá tăng bằng thêm rô bọc dương nhóm vì mơ tớ hạ đôi chỉ lực đồng bộ nâu khổng tổ la cá ní để cháu cớm đòi ruộng tiếng cháu cớm chiệt phong đá miễn trái tà na đọc sài đòi thuốc chất ở tù lý đồng bấy châu ruộng khổng ca bị phía xa bích bà gọt mũi ông bí rưỡng cả đây chiếc bí xoay mê thư vi rô bọc nhóm trâu bán lực tích chất đòi ca vô cớm rô bọc ông chùm nôm chùm rết tổ la cá công phú khổng ca bà ca sơ băng kết lơ phó tang để bảo mộ bán đòi phát tạc có xài phép bây giờ thết xóm bắt nâng rô bếp lệm kinh. Mê thư vi rô bọc nhóm trâu bán lực tích chất phong đá nếu bếp ông chân nôn chùm riêng bán riêng chóm cá sạp sạc khai cam rô bó sạc xây chùm nôn bây rút để cổng rô bó dương chóm bán sạc lăng ôi mọc đo sạc khai cam xóm rắp vấn đăng sạc tục. Đói xa tên miền ca phát phát ôn ní mê thư vi rô bọc nhóm bán riêng chóm nâng ruông chăm gi xâm rạp sau vần ác lưu bằng đấng xa tục này. Cá khó chất rô bộ dương bán cát lãng giang khăn nếu bị lợi ông chùm nôn chùm rết bà cá thả. Khiến xa xây nà mê nè đừng dương khi nhóm bán xa nâng trâu bán có hào ôi mọc lo xa khai cám xâm rạp bằng đấng xa tục ưu tê. Cứ khiến lộp hình xâm rinh khiến rô bệt lèm kinh nâng khiến thết xâm bạc. Mê thư vi rô bọc nhóm bán cử thả ông chùm nôn chùm rết giang hốt nà có hào lộp hình xâm rinh bởi áo vấy đại cực trâu này dưới cứ miễn xả rạng xâm khăn nà. Có bần tay ca kích rõ bó mê thư vi rõ bó khám cứ khâu xả lạ. Nếu trong bần chọc lúc xây cháu khám
sâm rác đã đẻ đôi tàu nâng chậu cầm sả lát đồng bộ đẻ ní cụ ai o sân khâm na sạch cái đấy sâm rác đã bỏ ông chưa nôm tùm rác tòa cá công phu có bát tê sai thong đẻ nấu pho tang thay mây đại dương khiom mán sna tiếng o đòi mình bắt đầu hết pho là vậy lời dương khiom lủng ba yul ông pi sạch cái đấy sâm rác đi sạch cái đấy sâm rác đã bỏ o lục lục say chậu cầm bán thôi ai khiom bắt chìm nưa lừa lột lục say chậu cầm nông ca đốt sợi bình đăng xa túc rồi bỏ khiêm khiêm vô cho bán nát thả ông chân nôm chân rết tôi la ca công phu cứ lầm yên đôi khnê nâng khlát đôi khnê nông ca hao bộ quân một nâu chân phô mục lục lục sợi nông ca sợi rô cả bịch lục lục sợi cho cỏm bát tí xa đô đô lục khiêm xôn bay tới ổ ca xâm rắp nì dê bằng phư chun chôn rùm chết Campuchia ông bí rừng ráo rồi bỏ khiêm sẽ cái đấy xâm lược vào lục lục xây cho cấm ban bệnh chết thả cá ban xâm lược vào nhóm chấm po tổ la cá này trần cứ thả tổ la cá vào bọn nẹt căn âm nai na bầm ra nẹt căn âm nai nô bồn cứ chia cá phía riêng ép bảy giỏi mũi đồng bay cắt tổ nhóm tại bọn nó anh sẽ lấy hai ni hơi bẩn top pi bị phía xa chỉ mũi nhóm mê thay vì cá phía cái đấy anh ta chia được vào nhóm cứ lục Victor Cope mình cho luôn trong sau văn hóa này thế nhóm những trả tranh bị tâm nào cả ní đại vị thế ní nếu biết là nhóm thay sân ra cả tham đi chọc hãy nhóm xôn này nằm xa hạ mê thay vị chết rồi bọc nhóm cứ lục xôn ả rôn xôn mình ai cho lại tốt tâu nâng xóm nua rồi bọc cướp hệ ký nâng mình ai cho luôn trong sau văn hóa ní to từ tì tê nâng bằng tóc bên xâm ra dương khiếm chưa rơi đó đòi rượu xa nấu ấm na ấm nang đề lực lan nấu nóng bệnh đăng xa túc rồi bỏ dương khiếm ba tôi chỉ rằng là cái đói khiếm mà rượu xa túc bệnh đăng xa túc rồi bỏ khiếm vinh đói xa tè vì chỉ cái tự do nấu nóng ca từ tua khẩu trầu đề khiếm bệnh to miên nóng ca bẩm phư chân rung chết chỉ ti cổ rút sai hà rồi bỏ khiếm ai vô đăng ấm pi ca tết đề ban cả lan giảng tết bỏ tết nếu nông rõ bóp Campuchia bị chia tập tay khiêm xôn tự tu lo lộ lộ xây cho cớm ỏi miên sẽ cái khá hàn nâng bị cháu ra ta ông bị ca bạch nhà rõ bỏ lộ lộ xây cho cháu cớm nông ca xoay rõ ca bít nâng dự tự thổ nông bê đầy lộ lộ xây cho cớm xôn xê xa lì ca rõ bỏ luôn bởi chia chôn Campuchia miên nhiên rũ tiết sản nạ cho bán nà, nâng phư xoáng nà. Kê tăng lái, cũng bông ruông chăm mơ, ca xoáng ruộng ca bít nâng dư tì thố, nông xam để ca rộ bò lô, lục xoay cho cọm. Bởi chìa chôn Campuchia, nâng bình miên ở ca đội ní, chìa thamay mà đòi tì lai, xôm ọ cùn. Em xôm chọp. Chúng ta sẽ đầy thay ca mình ấy cứ mê chuẩn chập cháu cứ miền mầm nong được nông sản nà ca thế bánh hà mùi tiết cứ tẹo tàu nâng mê tử vi chết cứ lột nâng nâu tí ni hột thì giảng mạch bà thông đôi con cái đây khi em lột nôn chia bàn chìm riệp ông xâm đặc ca rồi hỏi gọt nâng nai nôm khuyếm ai mình nâu khu nông tiên thì với sân ra khá thá bọc gọt rùm tàng cùm nít rồi bọc mê thư vi tàng ọc rùi thái gọt bàn chùm rếp tù la ca chân lúc có mình nâu tiên thì đài và nằm mình xâm sạp bàn tàm thức đây thái cứ gọt thà lúc ách nâu bàn tay khởi nằm mình chlòi nông nây chân bàn tà lâu ní cứ lúc thầm mẹ chất giả mấy ở bàn cho bà sơn đặc tha rồi bỏ lục nôn chia ban amin bớt sát thả khiêm khiêm nâng chạ tranh pi đầm na ca ni tivi thi ni nếu pi là khiêm thay sơn đặc tha ni chọc hai khiêm sôm này nóm hạ mi vị chia rồi bỏ khiêm cứ lục sơn ở rôn khiêm cứ
ាត់បានណែនាំសន្រុនមិនឲ្យឆ្លើយតបនិងសូមមិនឲ្យចូលរួមក្នុងសកម្មភាពនេះនិងមិនលើកឡើងអំពីអំណាចអំណាងឬការឆ្លើយតបណាមួយទេអញ្ចឹងគឺខ្ញុំថាដូចសពគ្រប់ហើយដែលសម្ដីរបស់គាត់ជម្រាបទៅតុលាការCouncil, this chamber's considered opinion that it is not for the accused to decide whether you stay or not in the courtroom. It is only the chamber that can dismiss you upon such an application. Meanwhile, it is obligatory that the accused.Have a counsel, and as such, the counsel needs to stay in the courtroom. As to the presence of the accused, we may discuss whether we consider it obligatory or not. You may want to consult Internal Rule 22.4, Article 301 of the Cambodian Code of Criminal Procedure and Article 7 of the Administrative Regulation of the DSS that are binding upon you. Thank you. I think it will serve this appellate hearing if the parties kindly follow the order of the proceedings as announced by Mr. President, which commences with the report of the rapporteurs on the part that we will be discussing today, following which the parties are invited to furnish any comments they may wish to make.ដើម្បីឲ្យកិច្ចដំណើរការនីតិវិធីដំណើរការបានល្អនោះបើភាគីមានមតិយោបល់ណាមួយខ្ញុំសូមបញ្ជាក់បន្ថែមដើម្បីឲ្យមានភាពច្បាស់លាស់នៅពេលនេះគឺមិននេះគឺជន់ជាប់ចោតបានសម្ដែងនៅទឹកចិត្តមួយគឺមានគាត់ថ្លែងថាគាត់មិននៅក្នុងសកម្មការនេះទេបញ្ហាមួយទៀតគឺតាក់ទងនឹងបញ្ហាមេធាវីដោយលោកស្រីចៅក្រមបានមានប្រសាសន៍ឲ្យគឺថាមេធាវីមានកាតព្វកិច្ចក្នុងការចូលរួមតាមមាត្រា301នៃក្របនីតិវិធីព្រហ្មទណ្ឌដែលថារឿងអក្រិតត្រូវតែមានមេធាវីដាច់ខាតដូច្នេះគឺបញ្ហាអំពីបញ្ហាថាតាមការបង្កប់បញ្ជារបស់ជនជាប់ចោតអនុជារឿងមួយប៉ុន្តែកាតព្វកិច្ចរបស់លោកគឺត្រូវតែមានវត្តមាននៅក្នុងបន្ទប់សវនាការតើលោកមានយោបល់យ៉ាងម៉េចដែរតើលោកមាននៅទីនេះឬក៏លោកសុំដកខ្លួនចេញសុំអរគុណសុំជម្រាបលោកប្រធានថាមេធាវីជាមេធាវីវិជ្ជាជីវៈមេធាវីវិជ្ជាជីវៈគោរពច្បាប់ហើយមានន័យថាគោរពអង្គសន្តិការក៏ត្រូវតែគោរពតាមការបង្គាប់បញ្ជានិងការណែនាំរបស់កូនក្តីរបស់ខ្លួនដែរហើយបើកាលណាមិនស្ដាប់ការបង្គាប់បញ្ជានិងការណែនាំរបស់កូនក្តីទេកូនក្តីគឺទាត់ចោលដូចគ្នាលហើយខ្ញុំត្រូវតែស្ដាប់ការណែនាំរបស់កូនក្តីក្នុងពេលនេះសូមអរគុណលោកប្រធានខ្ញុំសូមអនុញ្ញាតជួយយោបល់តាក់ទងបញ្ហាសូមជើញអង្គុយចុះសិនចុះសូមជើញអង្គុយសិនចុះសិនចុះអញ្ចឹងក្នុងន័យនេះគឺមានន័យថាលោកមេធាវីនឹងចេញនឹងដកខ្លួនមែនទេលោកខុសគ្នាណាបើសិនជាលោកនៅទីនេះមិនដកខ្លួនវាជារឿងមួយផ្សេងបើលោកដកខ្លួនមិននៅទីនេះវាជារឿងមួយផ្សេងអញ្ចឹងសូមឲ្យលោកសម្រេចចិត្តឲ្យបានច្បាស់នៅពេលនេះ
ពីព្រោះយើងដូចខ្ញុំបានជម្រាបនឹងលោកចៅក្រមមីឡាក៏បានជម្រាបដែរថាពីបញ្ហាសំខាន់គឺលោកមានកតាបកិច្ចនៅក្នុងរឿងអក្រិតដូច្នេះគឺសំខាន់គឺតេតទៅនឹងបញ្ហាគឺការសម្រេចរបស់អង្គជំនុំជម្រះតេតទៅនឹងការដកខ្លួនឬក៏មិននិយាយស្ដីយ៉ាងម៉េចនោះអញ្ចឹងសូមអញ្ជើញលោកបច្ច័យបានច្បាស់មកហើយបានខ្ញុំនឹងផ្ដល់ឱកាសដល់ភាគីផ្សេងទៀត បាយយងតាមច្បាប់ស្ដីពីលក្ខណៈមេធាវីមាត្រា58មេធាវីកំណត់តាមសម្បញ្ញៈរបស់ខ្លួននឹងដោយមានការយល់ព្រមពីអតិថិជនផងនៅអ្វីដែលខ្លួនត្រូវលើកឡើងដើម្បីការពារផលប្រយោជន៍របស់អតិថិជនដែលខ្លួនទទួលបន្ទុក Counsel, this is on behalf of the chamber, I am warning you that if you leave the courtroom, you will be in contempt of court and we will be drawing consequences of it. This chamber does not allow you to leave. I also want to inform you that this is crystal clear for this chamber, that this appears like a tactics aimed at obstructing the proceedings. It's been used in other international tribunals unsuccessfully, and we have citations from cases where international criminal tribunals did not allow such a walkout, even upon instruction from the client. This is our final position on this matter. I suggest the hearing continues. ខ្ញុំ សូម បញ្ជាក់ ហើយ នឹង សូម ស្នើ សុំ ថា ឲ្យ បន្ត កិច្ច ដំណើរ ការ នីតិ វិធី តទៅ មុខ ទៀត. លោក ស្រី ចៅ ក្រម បាន មាន ប្រសាសន៍ ពី រឿង បញ្ជី របស់ តុលា ការ. ខ្ញុំ យល់ ស្រប ពី នេះ ចៅ ក្រម អង្គ សមរ ការ ជា អ្នក បង្កប់ បញ្ជា ក៏ ប៉ុន្តែ តាម ច្បាប់ លក្ខណៈ មេធាវី របស់ កម្ពុជា មាត្រា 58 បាន និយាយ ថា មេធាវី កំណត់ តាម សម្បញ្ញៈ របស់ ខ្លួន និង ដោយ មាន ការ យល់ ព្រម ពី អតិថិជន បើ ខ្ញុំ ចូល តោះ ខ្ញុំ បាន ជំនុំ នៅ ពិភាក្សា ជាមួយ នឹង កូន ក្ដី ខ្ញុំ សិន តើ ខ្ញុំ ត្រូវ ចូល ឬ មិន ចូល ពី ព្រោះ អី កូន ក្ដី នេះ ជា អ្នក យក ខ្ញុំ ធ្វើ ជា មេធាវី របស់ គាត់ ពេល នេះ ទោះបី ថា តារា ការ ធំ ប៉ុន្តែ កូន ក្ដី របស់ ខ្ញុំ ក៏ ធំ ដែរ ជា អ្នក ដែល ទទួល ខ្ញុំ ធ្វើ ជា មេធាវី របស់ គាត់ ម្ល៉េះ ហើយ លក្ខណៈ ជា ច្បាប់ របស់ គណៈ មេធាវី បាន បញ្ជាក់ ច្បាស់ ណាស់ ថា នឹង ដោយ មាន ការ យល់ ព្រម ពី អតិថិជន ផង នៅ អ្វី ដែល ខ្លួន ត្រូវ លើក ឡើង ដើម្បី ជា ការ ពី ផល ប្រយោជន៍ របស់ អតិថិជន នឹង ខ្លួន ទទួល បន្ទុក ដែល ខ្លួន ទទួល បន្ទុក ហើយ អញ្ចឹង សូម ឲ្យ ជា ក្រុម មេត្តា ពិចារណា និង វិនិច្ឆ័យ ក្នុង ករណី ច្បាប់ របស់ គណៈ មេធាវី នៃ កម្ពុជា ហើយ នឹង ជា ភារកិច្ច របស់ ខ្ញុំ សូម អរគុណ ខ្ញុំ នឹង តាម បាទ សូម អញ្ជើញ លោក Thank you. Your Honor, we would like to be heard on the issue of Mencia these proceedings, as everyone knows, are extremely serious, dealing with some of the most serious crimes imaginable. He's being here not because of an invitation to something like a cocktail party that he came to come to attend. He's here because he's facing extremely serious charges that involves suffering and victims from around Cambodia. It's also not his role in these proceedings to decide how they will be run. That, of course, is up to Your Honor. Counsel also cannot take instructions to do things that are against the rules of the court. Under the way counsel's interpreting his bar association rules, a lawyer would have to follow the instructions of his client to insult witnesses or judges, to disclose confidential information that could endanger witnesses because it's his client's instructions. That, of course, is not the law anywhere. Counsel are here to vigorously defend their clients as they've done throughout the trial and the appeal.
But they're not here to proceed. We urge you to require Nunchia to be here for the majority of the proceedings absent medical reasons for him to not attend. សូមអរគុណអាដាមធានសូមគ្រប់អង្គសាសនាការសូមជម្រាបសួរភិក្ខីទាំងអស់ខ្ញុំសូមធ្វើអន្តរាគមន៍ទៅលើផ្នែកទី2នៃបញ្ហាដែលកើតឡើងព្រឹកនេះជាពិសេសទាក់ទងទៅនឹងទូនីតិរបស់មេធាវីនៅពេលនេះដែលខ្ញុំបានស្ដាប់ឬអ្នកស្រីចក្រមមានប្រសាសន៍អំបញ្ញមិញនេះសម្រាប់ខ្ញុំខ្ញុំយល់ថាវាជាការគម្រាមកំហែងមួយសម្រាប់វិជ្ជាជីវៈមេធាវីពីព្រោះថា លោកសុនរុនអំបញ្ញមិញនេះក៏បានបញ្ជាក់ពីជំហររបស់គាត់ច្បាស់ថាមានការណែនាំពីកូនក្តីរបស់ខ្លួនឲ្យចាក់ចេញពីបន្ទុកសាវនាការនេះឲ្យមិនឲ្យធ្វើក្តីថ្លែងការផ្សេងៗមិនឲ្យឆ្លើយតបទៅនឹងនីតិវិធីដែលមាននៅចំពោះមុខតុលាការកំពូលនេះដូច្នេះវាគ្រប់គ្រាន់សម្រាប់ការសម្រេចចិត្តដោយឯករាជ្យរបស់មេធាវីក្នុងការជ្រើសរើសចាក់ចេញ នោះបានហើយក៏ប៉ុន្តែបើសិនជាតុលាការយល់ថាកាក់ចេញរបស់មេធាវីគឺជាការមាក់ងាយតុលាការនេះគឺជាការគម្រាមកំហែងពិតប្រាកដពីព្រោះថាមេធាវីជាវិជ្ជាជីវៈឯករាជ្យសេរីដោយឡែកក្នុងក្របខណ្ឌនៃក្រមនីតិវិធីព្រំត្រួតជាតិលោក ប្រធានបានលើកអំពីមេត្រា306នេះវាមិនមែនជាកាតព្វកិច្ចរបស់មេធាវីដែលត្រូវតែបំពេញនោះទេក៏ប៉ុន្តែជាកាតព្វកិច្ចរបស់តុលាការដែលត្រូវស្វែងរកមេធាវីមកបំពេញការងារនេះបាទចំពោះមេធាវីទាំងលោកសុនរុនទាំងខ្ញុំទាំងមេធាវីអន្តរជាតិយើងត្រូវបានតែងតាំងតាមរយៈការជ្រើសរើសរបស់កូនក្តីនេះជាចំណុចមួយដែលអង្គជំនុំជម្រះ ត្រូវតែពិចារណាយើងមិនមែនតែងតាំងដោយការជ្រើសរើសដោយតុលាការកំពូលដោយគ្មានការយល់ព្រមពីកូនក្តីនោះទេអញ្ចឹងលក្ខខណ្ឌវាមានដាច់ដោយឡែកពីគ្នាបើសិនជាមេធាវីត្រូវបានតែងតាំងឲ្យការពារកូនក្តីនៅក្នុងនីតិវិធីមួយរបស់តុលាការដោយមិនមែនជាជ្រើសរើសរបស់កូនក្តីអញ្ចឹងមេធាវីនោះគ្មានកាតព្វកិច្ចត្រូវតែស្ដាប់កូនក្តីរបស់ខ្លួន គ្រប់យ៉ាងទេគឺគាត់អាចការពារនៅសិទ្ធិនៅផលប្រយោជន៍របស់កូនក្តីតាមរយៈការផ្ដល់អនុសាសន៍ផ្នែកច្បាប់ជាដើមបាទដូច្នេះចំណុចនេះខ្ញុំយល់ថាយើងមានករណីបែបនេះកើតឡើងរួចហើយជាពិសេសសម្រាប់ខ្លួនខ្ញុំផ្ទាល់ដែលកើតឡើងនៅសាលាដំបូងក្នុងប្រមាណខែមុននោះបាទសូមអរគុណ សូមអញ្ជើញ លោកជុនចាត់ចាប់នឹងផ្ដល់ឱកាសឲ្យទៅដល់សហមេធាវីនាំមុខដើម្បីធ្វើសេចក្តីថ្លែង Merci monsieur le président et bonjour à tous. Nous avons juste une courte observation liée à la présence de Nunchia dans cette salle d'audience. Nunchia a été convoquée et nous avons expliqué à plusieurs reprises à quel point la présence physique de l'accusé dans la salle d'audience est importante. La règle 81 du règlement intérieur intime à l'accusé d'être présent
Donc de deux choses l'une, soit Nun Chia dépose une dispense pour raison médicale et il peut dès lors quitter cette salle d'audience, soit il ne dépose pas comme il le fait habituellement devant la chambre de première instance une dispense pour des motifs médicaux précis et dès lors sa présence dans la salle d'audience est requise et obligatoire au regard des règles et du règlement intérieur de ce tribunal. Mà xôm trên chuẩn chọn chọn. Xôm tố lục tín gọt mình xu khuôn càng để khẳng đó gọt xôm tớ xôm ra. Gọt cô giọt bàn. Gọt lực đáy đàm bay chìm riếp lục tín thả gọt cô yêu một bàn to đỡ tít tí. Xôm phép gọt nguồn khổ. Chúng tiện theo những bài hát này cứ ông chủ nhiệm điều tra các vụ ban việc xã này nên là tin ấy cứ tạm bắt tới bị thiên tây khánh hay những bà cam bị chia có bàn bị chẹt đáy tha chôn chọc cháo trời tại miền bắc tây miền tầm khánh cứ trời tại miền bắc tây miền được nông phê sản là cá lược lên tại sọc hiệp mình thế nia chẳng bà sân chìm miền bị chẹt vẫn đất rồi có bị khát bạc ปัจจัยทาโลกนั้นคือมันอาจโจรวมในក្នុងสถานการณ์นี้ទីនេះបានគឺតឡាការនឹងអនុញ្ញាតឲ្យគាត់ទៅតាមដានសถานการณ์នៅបន្ទប់ឃុំឃាំងនៅខាងក្រោមនេះបើសិនជាបាននៅក្នុងនេះគឺមានហើយកំណត់ហេតុស្ដីពីសុខភាពដល់ចុះថ្ងៃទី 17នេះគឺមិនអាចធ្វើឲ្យគាត់នឹងអង្គុយនៅទីនេះបានដូច្នេះគឺតុលាការនឹងអនុញ្ញាតឲ្យជនជាប់ចោតគឺតាមដានសវនាការនេះនៅក្នុងបន្ទប់ខាងក្រោមដូច្នេះគឺខាងមន្ត្រីខាងពន្ធនាគារសូមអញ្ជើញនាំជនជាប់ចោតនៅទីកន្លែងនោះហើយនឹងខាងមន្ត្រីសតទួគឺបើកឧបករណ៍ហើយនឹង បតប ដើម្បី ឲ្យ ជន ជាប់ ចោត ទៅ នៅ ទី នោះ សូម ជឿន បាទ ជប់ បាទ សូម ជឿន លោក ស្រី សហ ប្រញ្ញា សូម គ្រប់ ឯកឧត្តម ប្រធាន លោក លោក ស្រី ចក្រម ក៏ ដូច ជា អង្គ សាវនាការ ទាំង មូល តាមពិតពេលវេលាខ្ញុំគិតថាមុនដែលអនុញ្ញាតឲ្យជនចាប់ចោតចោះទៅខាងក្រោមខ្ញុំមានសំណួរ២ដែលចង់ឲ្យបញ្ជាក់ច្បាស់ចង់ស្នើសុំទៅអង្គជំនុំជម្រះសួរទៅលើជនចាប់ចោតប៉ុន្តែឥឡូវអង្គជំនុំជម្រះបានធ្វើសេចក្តីសម្រេចថាឲ្យគាត់ទៅនៅចាំបន្ទប់រងចាំខាងក្រោមសំណួររបស់ខ្ញុំខ្ញុំចង់ឲ្យមានការបញ្ជាក់ច្បាស់អំពីការលះបង់សិទ្ធិរបស់គាត់ទី១ទី២តើតកតងនឹងបណ្ដឹងសារទុករបស់គាត់ ដែលគាត់ស្នើក្នុងធ្វើសេចក្តីថ្លែងការណ៍តើគាត់នៅរក្សាដដែលឬមួយយ៉ាងម៉េចនេះជាចំណុចទី២ដែលខ្ញុំចង់ឲ្យបានបញ្ជាក់ដោយដែលខ្ញុំសូមគ្រប់គ្រងនឹងការស្នើសុំរបស់សហមេធាវីដើមនឹងរដ្ឋបវេនីដែលគាត់លើកឡើងអំពីភាពចាំបាច់វត្តមានរបស់ជនជាប់ចោតដូច្នេះខ្ញុំសូមថាឲ្យអង្គជំនុំជម្រះធ្វើការសម្រេចតើគាត់ចេញទៅនឹងចេញយ៉ាងម៉េចប៉ុន្តែឥឡូវអង្គជំនុំជម្រះបានបង្គាប់ឲ្យគាត់ទៅក្នុងបន្ទ
In this chambers,
Opinion, the accused stated very clearly that he stopped short of withdrawing the appeal, meaning he did not withdraw an appeal, although certain representations had the effect of declaring his passive attitude during the appellate proceedings. Meanwhile, as you noticed, we already ruled that he can go follow the proceedings from downstairs upon the medical report, which we have no grounds to question. Now I am told by the President that we should move on. ខ្ញុំបញ្ជាក់បន្ថែមតើទៅនឹងមេធាវីជាតិគឺតឡាអង្គជំនុំជម្រះគឺបានវិភាក្សាគ្នានៅទីនេះហើយក៏បញ្ជាក់ដូចគ្នាដែរគឺថាការការពារក្តីរបស់មេធាវីគឺអាចធ្វើបានតាមការបង្គាប់របស់ជនជាប់ចោតដូច្នេះនៅក្នុងនេះគឺខ្ញុំក្រាបបានច្បាស់ណាស់មិញនេះគឺខាងជនជាប់ចោតក៏បានបញ្ជាក់ថាគឺមិនអោយមេធាវីនឹងនិយាយស្ដីឬក៏ឆ្លើយតបឬក៏ធ្វើសារណាផ្ទាល់មាត់អីទេក្នុងន័យចេះ រួមទាំងគាត់អានដូច្នេះគឺខ្ញុំតឡាអង្គជំនុំជម្រះសម្រេចថាមិនអោយមេធាវីចាក់ចេញទេគឺមេធាវីនៅអង្គុយនឹងចោះប៉ុន្តែជាសិទ្ធិរបស់លោកតែថាឆ្លើយតបឬមិនឆ្លើយតបអានោះគឺជាសិទ្ធិរបស់លោកដូច្នេះគឺតឡាការនឹងបន្តសវនកម្មការតទៅទៀតមកដល់ ជាបន្តសូមអញ្ជើញលោកមេធាវីអង្គុយចុះហើយលោកមានយោបល់អីទៀតចេះតុលាការបានសម្រេចហើយគឺថាលោកមេធាវីនៅទីនេះ ដើម្បីតាមដានសកម្មភាពទោះបីជាសិទ្ធិរបស់លោកគឺចង់ប្រើថាឆ្លើយតបឬមិនឆ្លើយតបអានោះគឺជាសិទ្ធិរបស់លោកទៅតាមការណែនាំរបស់ជនជាប់ចោតប៉ុន្តែលោកត្រូវតែនៅអញ្ចឹងជាបន្តគឺសូមអញ្ជើញលោកចៅក្រមសហចៅក្រមបាយការអានបាយការតាក់ទងទៅនឹងតាក់ហើយក៏ស្ដីពីបណ្ដឹងសាទុកពាក់ព័ន្ធនឹងភាពត្រឹមត្រូវនៃកិច្ចដំណើរការនីតិវិធី នឹងធម្មនុញ្ញភាពនៃវិធានទេក្នុងសូមអញ្ជើញបាទសូមអរគុណអ្នកដំណធាននិងនាមសហជក្រមបៃការលោកជក្រមនេះហាល់ចេះសង្ខេបខ្ញុំបាទសូមអានជាសង្ខេបអំពីរបាយការណ៍តាក់ទងតាក់ហីកដែលជួនចាប់ចោតបានលើកឡើង នៅក្នុងបណ្ដឹងសាស្ត្រទុកបោះខ្លួនតាក់ទងទៅនឹងភាពត្រឹមត្រូវនៃកិច្ចដំណើរការនីតិវិធីនិងធម្មនុញ្ញភាពនៃវិធានផ្ទៃក្នុងជួនចាប់ចោតឈ្មោះនួនជានិងខៀវសំផនបានលើកឡើងថាសិទ្ធិរបស់ខ្លួននៅក្នុងការទទួលការជំនុំជម្រះក្តីដោយត្រឹមត្រូវត្រូវបានរំលោភបំពានលើក្នុងកិច្ចដំណើរការនីតិវិធីចំពោះអង្គជំនះថ្លាដំបូងដែលតាក់ហិកតទៅនោះត្រូវបានបែងចែកជា4ផ្នែកធំៗដូចខាងក្រោម ទីមួយតាក់ហើយក៏តាក់ទងទៅនឹងការរំលោភបំពាននៃសិទ្ធិក្នុងការទទួលបានការជំនុំជម្រះក្តីនៅចំពោះមុខតុលាការព្រហ្មទណ្ឌមួយដែលមានឯករាជ្យភាពត្រឹមត្រូវតាក់ទងនឹងមូលដ្ឋាននេះជួនចាប់ចោតឈ្មោះនួនជានិងខៀវសំផនបានអះអាងថាអង្គជំនុំជម្រះសាលាដំបូងមានភាពលំអៀងយ៉ាងខ្លាំងចំពោះរូបគាត់និងមិនមានលទ្ធភាពក្នុងការវាយតម្លៃទៅលើភស្តុតាងប្រកបដោយភាពគ្មានលំអៀងបានឡើយ នៅក្នុងសារណាតរបស់ខ្លួនជួនចាប់ចោតក៏បានលើកឡើងផងដែរអំពីការកង្វះនៃឯករាជ្យភាពនិងគ្មានភាពគ្មានលំអៀងរបស់អង្គជំនួយថ្លាដំបងដែលបានបង្ហាញឲ្យឃើញយ៉ាងជាក់ស្ដែងតាមរយៈការបំបានកោះហៅសាក់សីមួយចំនួនដែលមេធាវីការពារក្តីឲ្យលោកនួនជាបានស្នើសុំផ្ដល់សក្តិកម្មដែលក្នុងនោះមានដូចជាលោកហេងសំរិនជាដើម
នៅក្នុងតេឡៃកោរបស់ជនជាតិចោតក៏បានយោងផងដែរទៅលើដីថ្លែងការណ៍របស់លោកចក្រមស៊ីលវើខិតរៃនៅក្នុងសន្និសីទមួយដែលពេលនោះលោកស្រីគឺជាចក្រមមួយរូបនៅក្នុងចំណោមចក្រមនៃអង្គជំនះសាលារំបងដែលបង្ហាញឲ្យឃើញអំពីភាពលំអៀងរួមទាំងចំណុចខ្វះខាតជាទូទៅរបស់ប្រព័ន្ធតុលាការនៃព្រះរាជាណាចក្រកម្ពុជាទី2តេឡៃកោតាក់ទងនឹងការរំលោភបំពានទៅលើសិទ្ធិក្នុងការទទួលបាន ការការពារក្តីប្រកបដោយប្រសិទ្ធភាពពាក់ព័ន្ធនឹងបញ្ហានេះជួនចាប់ចោតមួយនួនជានឹងគឺសម្ផនបានអះអាងនៅក្នុងចំណោមនោះមានដូចជាអង្គជំនះសាលារំបងពុំបានផ្ដល់ពេលវេលាគ្រប់គ្រាន់ដល់មេធាវីការពារក្តីអង្គជំនះសាលារំបងពុំបានផ្ដល់ឱកាសនៅក្នុងការសាកសួរសំណួរសាកសីមួយចំនួនឲ្យបានពេញលេញនិងអង្គជំនះសាលារំបងខកខាននឹងការកោះហៅសាកសីសំខាន់ៗរបស់ខ្លួនដែលមានដូចជា លោកហេងសំរិនលោកអ៊ុកប៊ុនឈឿននិងលោករ៉ូបឺតឡែមខីងម្ចាស់បណ្ដឹងសារទុកក៏បានចំទាស់ផងដែរទៅនឹងនីតិវិធីទាក់ទងនឹងការទទួលភស្តុតាងជាឯកសារនិងដីកាសម្រាប់មួយចំនួនស្ដីអំពីនីតិវិធីរបស់អង្គជំនះសាលារំបង ទី3ជួនកិច្ចការមួយនួនជានឹងជួនសំផនបានអះអាងថាអង្គជំនះសាលារំបងបានខកខាននៅក្នុងការផ្ដល់សំអាងហេតុដែលបានត្រឹមត្រូវនិងពេញលិញសម្រាប់ស្ដីសម្រាប់សំខាន់ៗដែលបានធ្វើ នៅក្នុងអំឡុងពេលនៃកិច្ចដំណើរការនីតិវិធីតេឡេកក៏បានលើកបង្ហាញផងដែរថានៅក្នុងសារការរបស់ខ្លួនអង្គជំនះសាលារំបងពុំបានផ្ដល់សំអាងហេតុដែលបានគ្រប់គ្រាន់និងខកខាននៅក្នុងការដោះស្រាយនៅទីលទ្ធផលសំខាន់ៗរបស់មេធាវីការពារក្តីដែលបានលើកឡើងនៅចំពោះមុខអង្គជំនះសាលារំបង ទី4 តេឡេកក៏តាក់ទងទៅនឹងសិទ្ធិក្នុងការទទួលបានការជួបរំដឹងអំពីបទចោតប្រកាន់ក្នុងចំណោមតេឡេកក៏របស់ខ្លួន ជនជាប់ចោតក៏បានចំទាស់ទៅនឹងវិសាលភាពនៃការជំរះរបស់អង្គនៅក្នុងសំទុះក៏បានចំទាស់ទៅនឹងវិសាលភាពនៃការជំនុំជម្រះនៅក្នុងសំណុំរឿងស៊ុន02/1ដែលក្នុងនោះមានដូចជានៅក្នុងអំឡុងពេលនៃកិច្ចអំណាចការនីតិវិធីអង្គជំរះពុំបានបញ្ជាក់ឲ្យបានច្បាស់លាស់ថាតើបទចោតប្រកាន់ណាខ្លះដែលត្រូវបានបញ្ចូលទៅក្នុងការជំរះនឹងអង្គជំរះបានបែកឬអង្គហេតុដែលជាក់ស្ដែងដែលស្ដែងឲ្យឃើញ អង្គហេតុមួយចំនួនដែលពំផុតនៅក្នុងវិសាលភាពនៃការជំរះនឹងជាកំហុសឆ្គងនៅពេលដែលពឹងផ្អែកលើអង្គហេតុទាំងនោះបន្ថែមពីលើនេះជួនជាប់ចោតមួយនួនជាបានលើកឡើងថាវិធានទីក្នុងរបស់អវតកគឺមានអធម្មនិយភាពនិងមានភាពអនិច្ចានុកូលជួនជាប់ចោតរូបនេះក៏បានអះអាងថាអនុលោមតាមច្បាប់ជាធរមានចៅក្រមនៃអវតកគឺមានសិទ្ធិអំណាចនៅក្នុងការអនុម័តនៅវិធានទីក្នុងឡើយនឹងថាការអនុម័តបែបនេះ ស្មើនឹងការរំលោភទៅលើរដ្ឋធម្មនុញ្ញនៃព្រះរាជាណាចក្រកម្ពុជាជួនជាប់ចោតក៏បានបញ្ជាក់បន្ថែមថាយោងតាមកិច្ចព្រមព្រៀងរបស់អវតកការពឹងផ្អែកទៅលើវិធានស្ដីពីនីតិវិធីនៃកម្រិតអន្តរជាតិអាចធ្វើទៅបានតែក្នុងករណីដែលមានភាពខ្វះចន្លោះនៅក្នុងច្បាប់របស់កម្ពុជានិងម្យ៉ាងទៀតបើសិនបើមានភាពមិនច្បាស់លាស់ទាក់ទងទៅនឹងការបកស្រាយនៅច្បាប់ជាធរមានឬបញ្ហាពាក់ព័ន្ធទៅនឹងភាពស្របគ្នា នៃនិយមអន្តរជាតិមានការកត់សម្គាល់ផងដែរថាវិធានជាច្រើននៅក្នុងវិធានទីក្នុងរបស់អង្គជំនះវិសាមញ្ញក្នុងទីលាការកម្ពុជាមានការកំណត់អំពីសិទ្ធិទទួលបានការការពារក្តីតិចជាងការកំណត់នៅក្នុងក្រមនីតិវិធីព្រំប្រទានរបស់កម្ពុជាខ្ញុំបាទសូមបញ្ចប់នៃការសង្ខេបនៅរបាយការណ៍ទៅសូមជូនវិទ្យាជួនឲ្យតាមធានបាទជាបន្តយោងទៅតាមកាលវិភាគរបស់យើងគឺឃើញថា ជាបន្តទៅនេះគឺជាសារណាផ្ទាល់មាត់របស់គូភាគីនៅក្នុងទីមួយគឺសូមអញ្ជើញមេធាវីកាពីក្តីនួនជាធ្វើសារណាផ្ទាល់មាត់បាទសូមអញ្ជើញខ្ញុំសនរុនមេធាវីកាពីលោកនួនជាសារណាផ្ទាល់មាត់របស់ខ្ញុំបាទនៅថ្ងៃនេះ បានបញ្ចូលនៅក្នុងសារណារបស់កូនក្តីខ្ញុំទាំងអស់រួចហើយម្លោះហើយខ្ញុំមិនមានអ្វីនឹងឆ្លើយតបនឹងទទួលការសាកសួរពីភិក្ខុណាផ្សេងទៀតទេសូមអរគុណខ្ញុំសូមបញ្ជាក់ជូនលោកមេធាវីផងដែរថា សវនាការថ្ងៃនេះគឺជាសវនាការមួយដែលជាឱកាសចុងក្រោយសម្រាប់ធ្វើសារណាផ្ទាល់មាត់ទាក់ទងនឹងរឿងក្តីនេះ
hay tuh bây chia mê thư vi mình bán phư xa nà dạng nà khá đói phần mình nít cư lúc bán tự tu sức gó tha cô lúc tự tu lúc đưa sức đầy thành ca bó kháng chun chọp chọt phư chì mù tha nấy xa nà bó lúc vẫn nó cần tha trong cái nó chạy khơi tha xa sức đầy thành ca nít cư chân sức đầy thành ca bó chun chọp chọt chì tù tử vẫn tay nó không phê nít cư vẹ tì muối nít cư tẹo tâu nó bánh há ạ thòm nó nhập hiếp đôi chìa ca nó vẫn tê vị thi được cho nên hãy cứ lúc miền sắt mình thưa và đã bờ sân cho lúc mình thưa đào toàn thế cứ từ là ca nâng thưa từ tam của bro bọc luôn hơi nâng thưa sực đây sầm lại từ lư bằng đằng sạt tục đi tận đài đi à chấn ở đây thế sôm chưa những quy cho và đời sạp dương p về lý cứ từ là ca bạc ca sầm ra mà pay ti chập bị pay đi tới và hỏi có tọa máu nâng trôi màu bình.